އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު، ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު، އެބޭބޭފުޅުންގެ ފަރާތްޕުޅުން ވެސް ނަފްސު ހިސާބު ކުރުމުގެ ކަންތައްތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްފަ އެބަހުރި. އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު އެއްދުވަހެއްގަ އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަނީ އުދުހިފަދާ ދޫންޏެއް. އެއްގަހުން އަނެއްގަހަށް އެސޮރު އުދުހި ކައިބޮއެ އޭގެ ބޭނުންތައް ފުއްދަމުންދާތަން. އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، هنيئا لك يا طائر. އޭ ދޫންޏާއޭ، ތިބާއަށް އުފާވެރިކަން ހުއްޓޭ. ތިބާ ބޭނުން ގަހަކުން ކާފަ ބޮއެފަ ތި އުޅެނީއޭ، ތިބާ މަރުވެގެން ދާނީ ތިބާގެ ހިސާބު ބެއްލެވުމެއް ނުވޭ. ތިބާގެ ހިސާބު ބެއްލެވުމެއް ނުވޭ. ދެން ވިދާޅުވަނީ، އަޅެ ތިމަންނަޔަކީ މުއުމިނު އަޅެއްގެ މޭމަތީގަ ހުންނަ އިސްތަށިތަކުގެ ތެރެއިން އިސްތަށްޓެއް ކަމުގަ ވީނަމަ ކިހާ ރަނގަޅު ހެއްޔޭ؟ މާނަޔަކީ ހިސާބު ނުބެލެވޭ ޖަމާދާތުގެ ތެރޭގަ ހިމެނުނު ނަމަ ކިހާ ރަނގަޅު ހެއްޔޭ؟ އެއީ ހިސާބު ބެއްލެވޭނެ ކަމާ، އެކަމުގެ ބޮޑުކަމާ، އެކަމުގެ ނުރައްކާތެރިކަމާ، އެކަންކަން ހިތްޕުޅަށް ގެންނަވާލެއް ބޮޑުކަމުން އެކަލޭގެފާނު ވިދާޅުވެފައިވާ ބަސްފުޅެއް އެއީ. އީމާންކަމާ ހެޔޮ ޢަމަލާ ހެޔޮކަންކަމުގަ ކުރިއަރާގެން ދިޔުމާ މިކަންކަމަށް ބަލާލާ އިރުގަ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ފަހުގަ މި އުއްމަތުގަ އެންމެ ހެޔޮކަންކަމަށް އިސްވެ ހުންނެވި ބޭފުޅަކީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު. ޢުމަރުގެފާނަށް އަޅުގަނޑުމެންގެ ނަޒަރު ހުއްޓާލާ އިރުގަ، އެކަލޭގެފާނު ނަސޭހަތް ދެއްވަނީ ހިސާބު ބެއްލެވުމުގެ ކުރިން އަމިއްލަ ނަފްސުގެ ހިސާބު ކުރުމަށް. حاسبوا أنفسكم قبل أن تحاسبوا، وزنوا أعمالكم قبل أن توزنوا. ތިޔަބައިމީހުންގެ ނަފްސުތައް ހިސާބު ބެއްލެވުމުގެ ކުރިން ތިޔަބައިމީހުން ހިސާބު ކުރާށޭ. އެ ދުވަސް އެބަ އާދެ، އެ ދުވަސް އެބަ ކައިރިވޭ. އެ ދުވަހަކީ އަންނާނެ ދުވަހެއް. އަޅުގަނޑުމެންގެ ހުރިހާ އެންމެންގެ ޢަމަލުތައް ކިރިއޭނެ، ވަޒަން ކުރެވޭނެ، ހެޔޮ ޢަމަލާ ނުބައި ޢަމަލު ވަޒަން ކުރެވޭނެ. ހިސާބު ބެއްލެވޭނެ. އިންސާފުން ހުރިހާ އެންމެންނާ މެދުގަ މުޢާމަލާތް ކުރެވޭނެ. އެ ހިސާބު ބެއްލެވުމުގެ ކަންތައް ފެށިގެން އަންނަ ދުވަސް އައުމުގެ ކުރިން ތިޔަބައިމީހުން އަމިއްލަ ނަފްސު ހިސާބު ކުރާށޭ. އަދި ތިޔަބައިމީހުންގެ ޢަމަލުތައް ކިރާށޭ، ތިޔަބައިމީހުންގެ ޢަމަލުތައް ކިރުމުގެ ވަގުތު އައުމުގެ ކުރިން. އެއީ، މިއަދު ނުވި ރައްކަލެއް ވަކި ފަހަކުން ނުވެވޭނެ. ވަގުތު ފާއިތުވެގެން ދިޔާމަ، ހުރިހާ އެންމެން ވެސް އެދޭނެ އިތުރު ފުރުސަތެއް ލިބުމަށް، އިތުރަށް ރަނގަޅަށް އުޅުމަށް، އިތުރަށް މީހާ ހެޔޮ ޢަމަލު ކުރުމަށް، ކުރެވިފައިވާ ގޯސްތައް އަލުން ބަލުން ރަނގަޅު ކުރުމަށް. އެކަމަކު އެއީކީ އަލުން ލިބިގެން އަންނަ ފުރުސަތެއް ނޫން. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ނަފްސު ހިސާބު ކުރުމުގެ މާނަޔަކީ، ނަފްސުން ކުރާ ކަންތައްތަކާ މެދުގަ ވިސްނާ ފިކުރުކޮށް، ރަނގަޅު ކުރުމަށް އަބަދުވެސް މަސައްކަތް ކުރުން. އެހެންވެގެން ޢިލްމުވެރިން ވިދާޅުވެފައިވޭ، ނަފްސު ހިސާބު ކުރާ އޮވޭ ދެގޮތެއް. އެއްގޮތަކީ ޢަމަލެއް ކުރުމުގެ ކުރިން ހިސާބު ކުރުމޭ، އަނެއްގޮތަކީ ޢަމަލެއް ކުރުމަށް ފަހުގަ ހިސާބު ކުރުމޭ. ކަމެއް ކުރުމުގެ ކުރިންނާ ކަމެއް ކުރުމުގެ ފަހުން ހިސާބު ކުރުމޭ. ކިހިނެއްތޯ ކަމެއް ކުރުމުގެ ކުރިން ހިސާބު ކުރާނީ؟ މި ކުރަން އުޅޭ ކަމަކީ ތިމަންނާޔަށް ފައިދާތޯ ހުރީ، ގެއްލުންތޯ ހުރީ؟ މީ ހެޔޮ ކަމެއްތޯ ނުބައި ކަމެއްތޯ؟ މީ އުރެދުމަކަށްވާ ކަމެއްތޯ ނުވަތަ ނޫންތޯ؟ މި ޢަމަލު ކުރުމުން ތިމަންނާޔަށް އޮތީ ﷲ ގެ ރަޙްމަތްތޯ ނުވަތަ ﷲ ގެ ޢަޒާބުތޯ؟ މިގޮތަށް ބަލާ ވިސްނާ ފިކުރު ކުރުމަކީ މީ ހިސާބު ކުރުން. ޢަމަލެއް ކުރުމުގެ ކުރިން އެ ޢަމަލަކާ މެދުގަ އެމީހާ ވިސްނާ ފިކުރު ކޮށްގެން ގޮތެއް ކަނޑައެޅުން. ހަމަ ހުރެފަ ހިތަށް އެރިހާ ކަމެއް ކުރަން ފަށާފިއްޔާ، ބައެއް ފަހަރަށް ރަނގަޅު ކަންކަން، އަނެއްބައި ފަހަރަށް ނުބައި ކަންކަން، އެތައް ކަމެއް އެހެން ވަމުން ހިނގާދާނެ. އެކަމަކު ކޮންމެ ޢަމަލެއް ކުރާ އިރުގަ، ކޮންމެ ކަމެއް ކުރާ އިރުގަ، ކުޑަކޮށް މަޑުޖެހިލާ ވިސްނާލާފަ އެކަމެއް ކުރާ ކަމަށް ވަނީ ނަމަ، އެހިސާބުން އެ ކަންތައް ނުބައި މަގުން ދިޔުމުގެ ބަދަލުގަ ރަނގަޅު މަގަށް އެޅުމުގެ ފުރުސަތު ވަރަށް ބޮޑުވެގެންދާނެ. މީހަކާ ދިމަޔަށް އެއްޗެއް ބުނަން ބޭނުން ވަނީ. މިހެން ބުނީމަ ދެން ވާނީ ކިހިނެއްތޯ؟ މި ބުނެވެނީ ރަނގަޅު އެއްޗެއްތޯ؟ މީގެ ސަބަބުން ﷲ ތަބާރަކަ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާނީތޯ ނުވަތަ އެކަލާނގެ ކޯފާވޮޑިގަންނަވާނީތޯ؟ މިގޮތަށް ހިސާބު ކޮށްގެން ވާހަކަ ދެއްކުން، ޢަމަލު ކުރުން، މި ވަރަށް މުހިއްމު ކަމެއް. ތިމަންނާ މިވެނި ތަނަކަށް ދާން މިކަން ކުރާނީތޯ ނޫންތޯ އަމިއްލައަށް އެ ކަމެއް ކުރުމުގެ ކުރިން ވިސްނާލުން އެއީ ވަރަށް ބުއްދިވެރިކަމެއް. އެއީ ޢިލްމުވެރިން އެ ވިދާޅުވާ ކަމެއް ކުރުމުގެ ކުރިން ހިސާބު ކުރުމަކީ. ބޭފުޅުންނޭ ދެން ދެވަނަ ގޮތަކީ ކަމެއް ކުރުމަށް ފަހުގަ ހިސާބު ކުރުން. ކޮބާ ކަމެއް ކުރުމުގަ ހިސާބު ކުރުމަކީ؟ ކަމެއް ކޮށް ނިމިއްޖެ ދެން އެއާ މެދުގަ ވިސްނާ ފިކުރު ކުރަނީ. އެކަންތައް ޢިލްމުވެރިން ވިދާޅުވަނީ އޭގެ ތިން ބާވަތެއްވޭ. އެ ކުރިކަންތައް ވެދާނެ ހެޔޮ ޢަމަލަކަށް. އެކަމަކު އެކަން ކުރެވުމުގަ އެންމެ ފުރިހަމަކަން ނެތި ހިނގާދާނެ. މިސާލަކަށް ނަމާދު ކުރީ. އެކަމަކު ނަމާދުގަ ގެންނަން ޖެހޭ ޚުޝޫޢަތްތެރިކަމާ އެކަންކަން އެންމެ ފުރިހަމަ މާނާގަ ގެނެވިފަ ނެތީ. އެހެންވީމާ، ނަފްސު ހިސާބު ކުރީމަ ދެން ދެވަނަ ފަހަރަށް ނަމާދު ކުރާ އިރުގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވި ގޮތަށް، صل صلاة مودع، އަލްވަދާޢު ކިޔާ މީހަކު ނަމާދު ކުރާ ގޮތަށް ނަމާދު ކުރާށޭ. ބިރުވެރިކަމާ، ޚުޝޫޢަތްތެރިކަމާ، މީ އެކަލާނގެއަށްޓަކާ ކުރެވޭ އެންމެ ފަހުގެ ސަޖިދަ ކަމަށްވެސް ވެދާނެ ކަމަށް ބަލާގެން ސަޖިދަ ކުރާ ކުރުން އެއީ ހިސާބު ކުރީމަ ވާގޮތް. އެހެމަ ހެޔޮ ޢަމަލު ކުރުމަށް ފަހުގަވެސް ހިސާބު ކުރަންޖެހޭ. އެކަމުގަ އަނެއްކާ ތިމަންނަ މިކުރި ނަމާދާ ކިޔެވި ކީރިތި ޤުރުއާނާ ހިފި ރޯދަޔާ މި ޢަމަލުގަ އަނެއްކާ ނަމަނަމަ އެހެން މީހަކަށް އެހެން ފަރާތަކަށް ބައިން އެޅިފަ ނެތްތޯ ބަލަންޖެހޭ. މީހެއްގެ ރުހުން ހޯދަން ވެގެން، މީހަކަށް ދައްކަން ވެގެން، ނުވަތަ މީހުންގެ ސަޕޯޓު ހޯދަން ވެގެން ކުރި ކަމެއްތޯ ނުވަތަ ނޫންތޯ ބަލަންޖެހޭ. އެމަ ހެޔޮ ޢަމަލެއް ކުރުމަށްފަހުގަ ނަފްސު ހިސާބު ކުރަންޖެހޭ. ހަމަ އެގޮތަށް ބޭކަލުންނޭ ނުބައި ކަމެއް އިންސާނެއްގެ ފަރާތުން ވުމަށް ފަހުގަ ވެސް ނަފްސު ހިސާބު ކުރަންޖެހޭ. އެގޮތުން ﷲ އަށް އުރެދުމަކަށްވާ ކަމަކަށް އަރާގަނެވިއްޖެ ކަމަށް ވަނީ ނަމަ، ނަފްސު ހިސާބު ކުރަންޖެހޭ. އެކަމާ ދޭތެރޭގަ ކަންބޮޑުވާންޖެހޭ. އެކަމާ ދޭތެރޭގަ ދެރަވެ ހިތާމަ ކުރަންޖެހޭ. އެފަދަ ކަމެއް ދެވަނަ ފަހަރަށް ތަކުރާރު ނުކުރުމަށް ޢަޒުމު ކަނޑައަޅަންޖެހޭ. އޭރަށް އެމީހާޔަށް ދެވަނަ ފަހަރަށް އެފަދަ ކަމަކާ ދިމަޔަށް ނުދެވޭނެ. ތިންވަނަ ގޮތަކީ ނުވަތަ ތިންވަނަ ވައްތަރަކީ ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، އެއީ ހުއްދަ ކަމެއް ކުރެވުނީމާ ހިސާބު ކުރުމޭ. ކިޔަމަންތެރިކަމުގެ ގޮތުން ހެޔޮ ކަމެއް ކުރެވުނީމަވެސް ހިސާބު ކުރަނީ. އުރެދުމަކަށް އަރާގަނެވިއްޖިއްޔާވެސް ހިސާބު ކުރަނީ. އަދި ހުއްދަ ކަމެއް ކުރިޔަސް ނުކުރިޔަސް ފަރުވާލެއް ނެތް ކަމެއް، ހުއްދަ ކަމެއް ކޮށްފިއްޔާ އެ ކަމަކާ މެދުގަ ވެސް ހިސާބު ކުރަން ޖެހޭ، ނަފްސު ހިސާބު ކުރަން ޖެހޭ. މިސާލަކަށް ރައްޓެއްސަކާ އެއްކޮށް ވަގުތު ހޭދަ ކޮށްލުމަށްޓަކާ ކޮފީއަކަށް ދިޔައީ. ވަރަށް އާއްމު ކަމެއް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ. ނަފްސު ހިސާބު ކުރަން ޖެހޭނެ އެކަމުގެ ސަބަބުން ވީ ފައިދާތޯ ގެއްލުންތޯ؟ އޭގެ ސަބަބުން ހެޔޮކަމަކަށް މަގުފަހިވީތޯ ނުވަތަ ނުބައިކަމަކަށް މަގުފަހިވީތޯ؟ އޭރަށް އެނގޭނީ ދެވަނަ ކޮފީއަކަށް ދާނެތޯ ނުވަތަ ނޫންތޯ، ނުވަތަ އޭނާ އެއްކޮށް އިށިންނާނަންތޯ ނުވަތަ ނޫންތޯ ކަނޑައަޅަން އެނގޭނީ ނަފްސު ހިސާބު ކުރީމަ، ޢަމަލްތައް ހިސާބު ކުރީމަ. ބޭފުޅުންނޭ، އެހެންވީމަ ކޮންމެ ކަމަކާ ގުޅިގެން ވެސް ނަފްސު ހިސާބު ކުރުން އެބައޮވޭ. ނަފްސު ހިސާބު ކުރުމަކީ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ ވަރަށް ފައިދާ ބޮޑު ކަމެއް. ސާބިތުކަމާ އެއްކޮށް ރަނގަޅު މަގުގަ ހުންނަން ބޭނުން މީހާ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް. އެއީ ތަޤްވާވެރިންގެ ސިފައެއްގެ ގޮތުގަ ޢިލްމުވެރިން ވިދާޅުވެފަވޭ. އެއީ ތަޤްވާވެރި މީހުންގެ ގޮތެކޭ، އެމީހުން ކުރާ ކަންތައްތައް ހިސާބު ކުރަމުންދާނެ. ފައިދާތަކަށް ބަލާލާ އިރުގަ، ނަފްސު ހިސާބު ކުރާ މީހެއް، އެމީހާގެ ޢަމަލްތައް ހިސާބު ކުރާ މީހެއްގެ ޢަމަލްތައް ހުންނަ އޭގެން ލިބޭ ފައިދާތަކަށް ބަލާލާ އިރުގަ، އެމީހާގެ އެ ޢަމަލްތަކުގަ ހުންނަ އުނިކަންތައްތައް އޭނަ ދެނެގަންނާނެ. އަޅުގަނޑު ކުރިން ދެންނެވިހެން މިސާލަކަށް ނަމާދު ކުރެވުނީ، އެ ނަމާދުގަ އުނިކަމެއް ހުރިއްޔާ އެކަން ފާހަގަ ކުރެވިގެން އެކަން ރަނގަޅު ކުރަން މަސައްކަތް ކުރާނެ. ހަމަ އެގޮތަށް މިސާލަކަށް ޖަމާޢަތުގެ ނަމާދު ގެއްލެނީ. އެހެން ވެއްޖެއްޔާ އެކަމަށް އޭނަ ސަމާލުވާން. ނުވަތަ އޭނަޔަށް ކީރިތި ޤުރުއާން ކިޔެވޭލެއް މަދުވަނީ. އެހެން ވެއްޖެއްޔާ އޭނަ ނަފްސު ހިސާބު ކުރީމަ އެކަންކަން ރަނގަޅު ކުރުމުގެ ފުރުޞަތު އޭނަޔަށް ލިބިގެންދާނެ. އަމިއްލަ ނަފްސުގަ ހުންނަ އުނި ކަންކަން އެމީހާ އަމިއްލައަށް ދެނެގަނެވޭނެ. ބޭފުޅުންނޭ، އެހެން މީހުންގެ އުނިކަންކަން ހޯދާގެން، އެވާހަކަތައް ދައްކާގެން، އެވާހަކަތައް ފަތުރާގެން ނުވަތަ އެކަންކަމާގެން އުޅުމަށްވުރެން، ތިމާޔަށް ފައިދާ ބޮޑީ، ތިމާގެ އަމިއްލަ ނަފްސުގެ ހުންނަ އުނި ކަންތައްތައް ހޯދާގެން އެކަންކަން ރަނގަޅު ކުރެވޭތޯ އުޅުނިއްޔާ. އެކަމަކު އަޅުގަނޑުމެންނަށް މިވަނީ އެހެން ގޮތެއް. އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުގަ ހުންނަ އެއްވެސް އައިބެއް، އެއްވެސް އުނިކަމެއް، އެއްވެސް ގޯހެއް ފާހަގަ ނުކުރެވި މުޅިންވެސް އެހެން މީސްމީހުންގެ އައިބާ، އެހެން މީސްމީހުންގެ އުނިކަންކަމާ، އެހެން މީހުންގެ ގޯސްތައް އަޅުގަނޑުމެންނަށް ފާހަގަވާތަން އަންނަނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ރަނގަޅު ކުރަން ޖެހޭ ކަމެއް. ހަމަ އެގޮތަށް މި ނަފްސު ހިސާބު ކުރުމުގެ ފައިދާތަކަށް ބަލާލާ އިރުގަ، ވަގުތު ފާއިތުވުމުގެ ކުރިން ތައުބާވުމުގެ ފުރުޞަތު ލިބިގެންދާނެ. ތައުބާ މި ހިސާބު ނުކޮށް ޣާފިލުކަމުގެ ތެރޭގަ މީހާ އުޅެންޏާ ފުރުޞަތު ލިބޭނެތޯ؟ ފުރުޞަތެއް ނުވެ ލިބޭނެ. އެމީހާ ހަނދާނެއް ނުވާނެ، އެމީހާކަށް ހިތަކަށް ނާންނާނެ ތައުބާވާންވީއެކޭ. އެކަމަކު އޭނާ އިށީނދެލާގެން، އޭނާ ވިސްނާލާގެން، މިހެން ހަދަން ފެށީމަ އޭނައަށް އެނގޭނީ އޭނަ ތައުބާވާން ޖެހޭ ކަން، އޭނާ އެބަ އިޞްލާޙު ކުރަން ޖެހޭ ބައިވަރު ކަންކަން އެބަހުރިކަން. އަޅުގަނޑުމެން ކޮންމެ މީހަކީވެސް އިޞްލާޙު ކުރަން ޖެހޭ ކަންކަން ހުންނަ މީހެއް. އެއްގޮތަކަށްވެސް ހީކޮށްގެން ނުވާނެ ތިމަންނަ މިހާ ދުވަސްވިއްޔަ ނަމާދު ކުރާތާ، ތިމަންނަ މިހާ ދުވަސްވިއްޔަ މިވެނި ކަމެއް ކުރާތާ، ތިމަންނަޔަކަށް އެއްވެސް ކަހަލަ ގެއްލުމެއް ނުވާނެ، ތިމަންނަ މިހެންނެއް ނޫން. ކޮންމެ މީހަކީވެސް އައިބުތަކެއް ހުރި، އުނިކަންތައްތަކެއް ހުރި މީހެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެހެންވެގެން ޙަދީޘް ކުރައްވާފަނީ، كل بني آدم خطاء. ކޮންމެ އާދަމްގެ ދަރިއަކީ ކުށްކުރެވޭ މީހެކޭ. وخير الخطائين التوابون. އެމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހަކީ ތައުބާވާ މީހާއޭ. ނަފްސު ހިސާބު ކުރުމުގެ ފައިދާތަކުގެ ތެރޭގަ ފާހަގަކޮށްލެވޭ އަނެއް ކަމަކީ، އެމީހާގެ ނަފްސުގެ ހުރި ނިކަމެތިކަން އަމިއްލައަށް އިޙްސާސް ކުރުން. މީހާގެ ކިބާގަ ހުންނަ ބޮޑާކަމާ، މީހާގެ ކިބާގަ ހުންނަ ކިބުރުވެރިކަމާ، އެމީހާޔަށް އެމީހާ ފެނިފަ ހުންނަ ހުރުމާ، މި ކަންކަން އެއްކޮން ފިލާގެން ދާ ގޮތްވާނެ އެމީހާގެ އަމިއްލަ ނަފްސު ހިސާބު ކުރަންޏާ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ހަމަ އެގޮތަށް ﷲގެ ރަޙްމަތުގެ ބޮޑުކަން އިޙްސާސް ކުރެވި، އެމީހާޔަށް އިތުރަށް ހެޔޮކަންތައްތަކުގަ އުޅޭ ހިތްވުމުގެ ފުރުޞަތު އެމީހާ ލިބިގެން ދާނެ، އެމީހާގެ ނަފްސު އިޞްލާޙު ކުރުމަށްޓަކާ ނަފްސު ހިސާބު ކުރަމުން ދަންޏާ. ނަފްސު ހިސާބު ކުރުމަށް އެހީތެރިވެދޭ ކަންތައްތަކެއް ވެސް އެބަހުރި. އެގޮތުން ބަލާލާ އިރުގަ، މާދަމާގެ ހިސާބު ފަސޭހަ ކުރަން ބޭނުން ވަންޏާ، އެކަމާ ދޭތެރޭގަ ކަންބޮޑު ވަންޏާ، ދުނިޔޭގެ ހިސާބު ކުރުން އެމީހާ ފަސޭހަވެގެންދާނެ. މާނަޔަކީ، މާދަމާ ބޭނުމެއް ނޫން ނުރައްކަލެއްގެ ތެރެއަށް ވަންނާކަށް. މާދަމާގެ ހިސާބު ބެއްލެވުން ލުއިކުރަން ބޭނުން. އެހެން ވެއްޖިއްޔާ، މިއަދު ހިސާބު ކޮށްގެން، މިއަދު ޢަމަލުތައް ހުރި ގޮތް ބަލާގެން އުޅެފި ކަމަށް ވަނީ ނަމަ، މާދަމާގެ ހިސާބުން އެމީހާ ސަލާމަތްވެ، އެމީހާޔަށް ލުއި ފަސޭހަ ގޮތެއް މެދުވެރިވެގެންދާނެ. އެކަމަ މިއަދު އަޅައެއް ނުލަ، ނަމާދަކީ ކޯޗެއް ކަމެއް، ﷲ މަނާކުރެއްވި ކަންކަމަކީ ކޮބާ ކަމެއް، ވާޖިބު ކުރެއްވި ކަންކަމަކީ ކޮބާ ކަމެއް، ތިމަންނާ މުސްލިމެއްގެ ހައިސިއްޔަތުން އަދާ ކުރަންޖެހޭ ވާޖިބުތަކަކީ ކޮބާ ކަމެއް، މިއިން އެއްވެސް ކަމެއް ނޭނގި އެމީހާ އުޅެން ފަށާފިއްޔާ، އެމީހާ އެވަންނަނީ ޣާފިލުކަމުގެ ދުނިޔެއަކަށް. ނަތީޖާއެއްގެ ގޮތުން އޭނާއަކަށް ނަފްސު ހިސާބު ކުރާކަށް ނޭނގެ، ހެޔޮ ޢަމަލު ކުރާކަށް ނޭނގެ، އެއީ ވަރަށް ނުރައްކާތެރިކަމެއް. އެހެންވީމަ، ނަފްސު ހިސާބު ކުރުމަށް އެހީވެދޭ ކަންތައްތަކަށް އަޅުގަނޑުމެން ސަމާލުވާންޖެހޭނެ. އޭގެ ތެރޭގަ މިދެންނެވިހެން، އާޚިރަތުގެ ހިސާބު ލުއިކުރުމަށް ބޭނުންވުން އެބަ އޮންނަންޖެހޭ. ހަމަ އެގޮތަށް އަނެއް ކަމަކީ، ހިސާބު ބެލުމުގެ ޝައުގުވެރިކަމާ އެކަމަށް ފަސޭހަވެގެންދާ ކަމެއް. އެކަހަލަ ވާހަކަ ދައްކާ އެކަމުގެ ޚިޔާލު ހުންނަ ހެޔޮ ރަނގަޅު މީހުންނާ އެއްކޮށް އުޅުން. ބައްދަލުވީމަ، ހެޔޮކަންކަމުގެ ވާހަކަ ދައްކާ ހަދާކަމަށް ވަނީނަމަ، އަނެއް މީހާޔަށްވެސް އޭގެ އަސަރުތައް ކުރަމުންދާނެ. އެމަ ނަފްސު ހިސާބު ކުރުމުގެ ވާހަކަ ދައްކާ އުޅޭ މީހުންނާ އެކުގަ މަޖިލިސްކޮށް އިށީނދެ ވާހަކަ ދައްކާ ހެދުމަކީ، އެއީ އެކަމަށް މަގުފަހި ކުރުވާ ކަމެއް. ހަމަ އެގޮތަށް މި އުއްމަތުގެ ސަލަފުއް ޞާލިޙުން، ހެޔޮލަފާ ބޭފުޅުން، ޞަޙާބީ ބޭކަލުން، ތާބިޢީ ބޭކަލުން، މި އުއްމަތުގެ ހެޔޮލަފާ ބޭފުޅުން، އެބޭފުޅުން ނަފްސު ހިސާބު ކުރި ގޮތާ މެދުގަ އެ ހާދިސާތަކާ ވާހަކަތަކާ މިކަންކަން ކިޔާ އަޑުއަހާ ހެދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ޢުމަރުގެފާނަށް ވީގޮތަކީ އެއްދުވަހެއްގަ އެކަލޭގެފާނުގެ އެބޭފުޅާގެ ދަނޑަށް، ރަޟިޔަﷲ ތަޢާލާ ޢަންހުގެ ދަނޑަކަށް ވެދެވަޑައިގެން މަސައްކަތެއްގަ އުޅުއްވާފަ ނުކުމެ ވަޑައިގެންނެވުނީ ޢަޞުރު ނަމާދުގެ ޖަމާޢަތް ނިމުންތަނަށް. އެކަމާ ވަރަށް ބޮޑަށް ދެރަވެ، އެންމެ ފަހުން އެ ދަނޑު ﷲގެ މަގަށް ޞަދަޤާ ކުރެއްވި ކަމަށް ބަޔާން ކުރެވިފަވަނީ. އެއީ ނަފްސު ހިސާބު ކުރުމަކީ. އެންމެ ނަމާދެއްގެ ޖަމާޢަތެއް މި ގެއްލުނީ މި ދަނޑާ ހެދިއޭ. އެހެންވީމާ، ތިމަންނާ ދެން މީގެ ފަހުން މިކަމެއް ނޯންނާނެ، ދަނޑު ﷲގެ މަގަށް ޞަދަޤާ ކޮށްފީމޭ. އެހެން ބޭފުޅަކު ޖަމާޢަތުގެ ނަމާދެއް ވެއްޓިއްޖެއްޔާ، ބައެއް ބޭފުޅުން 27 ފަހަރު ނަމާދު އެބަ ކުރޭ. ޖަމާޢަތެއްގެ ނަމާދުގެ ދަރުމަޔަކީ ސަވާބަކީ 27 ދަރަޖަ އިތުރުވުން. އެއްވެސް ސަބަބަކާ ހެދި ނަމާދުގެ ޖަމާޢަތް ވެއްޓިއްޖެ ކަމަށް ވަނީ ނަމަ، ބައެއް ބޭފުޅުން އަމިއްލަ ނަފްސަށް ލާޒިމު ކޮށްގެން 27 ފަހަރު ނަމާދު އެބަ ކުރޭ. ދެން މާނަޔަކީ ފަރުޟު ނަމާދަށް ފަހުގަ ދެން ކުރެވޭނީ ސުންނަތް ނަމާދު. 27 ފަހަރު އެބަ ތަކުރާރު ކުރައްވާ. އެހެންވީމަ އޭގެ މާނަޔަކީ އެންމެ ކަމެއް ކައްސާލާގެން ދިޔަސް އެކަން ރަނގަޅު ކުރެވޭތޯ، ދެވަނަ ފަހަރަށް ތަކުރާރު ނުވާނެ ގޮތަށް ނަފްސަށް އަދަބުވެސް އެބަދޭ. އިބްނު ޢުމަރު ރަޟިޔަﷲ ތަޢާލާ ޢަންހުމާ، ޢުމަރުގެފާނުގެ ލޯބިވާ ދަރިކަލުން ޖަމާޢަތުގެ ނަމާދެއް ވެއްޓިއްޖެއްޔާ، އެރޭ ހަތަރުދަމު ރޭ އަޅުކަމަށް އިންނަވާ ކަމަށް. މާނަޔަކީ ޖަމާޢަތެއް ގެއްލުން އެކަމުގެ އިޙްސާސް ކުރަނީ. އެ ނަފްސު ހިސާބު ކުރަނީ ހާދަ ބޮޑު ހެވަކުންނޭ ތިމަންނަ މި މަޙްރޫމުވީ. އެހެންވީމަ މިރޭ އަޅުކަމުގެ ހެޔޮކަމުން ތިމަންނާ މަޙްރޫމެއް ނުވާނަމޭ. ބޭފުޅުންނޭ، ކުރީގެ ބޭބޭފުޅުންގެ ޢަމަލުތައް ބަލާ އަޑުއަހާ ކިޔާ ހެދުމަކީ ނަފްސު ހިސާބު ކުރުމަށް މަގުފަހިވެގެންދާ ކަމެއް. ހަމަ އެގޮތަށް ގަބުރުސްތާނަށް ޒިޔާރަތްކުރުމާ، މަރުމަތިން ހަނދާން ކުރުމަކީ ވެސް ނަފްސު ހިސާބު ކުރުމަށް އެހީތެރިވެދޭ ކަމެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރީ ކޮޅުގަ ގަބުރުސްތާނަށް ޒިޔާރަތްކުރުން މަނާ ކުރައްވާފަ، ފަހުން އެކަމުގެ ހުއްދަ ދެއްވާފަ ޙަދީޘް ކުރައްވަނީ، كنت نهيتكم عن زيارة القبور فزوروها فإنها تذكر الآخرة. ތިމަން ކަލޭގެފާނު ގަބުރުސްތާނަށް ތިޔަބައިމީހުން ޒިޔާރަތްކުރުން މަނާކުރީމޭ، ފަހެ ތިޔަބައިމީހުން މިހާރު ގަބުރުސްތާނަށް ޒިޔާރަތްކޮށް އުޅޭށޭ. އެކަމަކީ އާޚިރަތުގެ މަތިން ހަނދުމަކޮށްދޭ ކަމެކޭ. ބައެއް ރިވާޔަތްތަކުގަ މަރުގެ މަތިން ހަނދާންކޮށްދޭ ކަމެކޭ. ބޭފުޅުންނޭ، ހަމަ އެގޮތަށް އެކަމަށް މަގުފަހި ކުރުމަށްޓަކާ، ނަފްސު ހިސާބު ކުރުމުގެ އާދަ އަށަގެންނެވުމަށްޓަކާ، މީހާ ޣާފިލު ކުރުވާން، ބޭކާރު ކަންތައްތަކުގަ އުޅޭ މީހުންނާ އެފަދަ ޢަމަލުތަކުން ދުރުވާންޖެހޭ. އެފަދަ ކަންތައްތަކުގެ ތެރޭގަ ރެޔާ ދުވާލު ހޭބޯ ނާރާ އުޅެން ހަދާގެން، ﷲގެ މަތިން ހަނދުމަވާން ވަރަށް އުނދަގޫވާނެ. އެހެންވީމަ، ނަފްސު ހިސާބު ކުރަން ބޭނުންވާ މީހާ، އެފަދަ ވިސްނުމުގެ މީހުންނާ އެއްކޮށް އުޅެ، އެނޫން ހިޔާލުގެ އެކި އެކި ކަންކަމުގަ މަޝްޣޫލުވެގެން އުޅޭ ފަރާތްތަކާ ދުރަށް ޖެހިލުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ނަފްސު ހިސާބު ކުރުމުގެ ވާހަކަ ދައްކާ އިރުގަ އެންމެ މުހިއްމު އެއް ކަމަކީ ކިހިނެއްބާއޭ ނަފްސު ހިސާބު ކުރާނީ؟ ކޮންތާކުންހޭ ނަފްސު ހިސާބު ކުރަން ފައްޓާނީ؟ އަލްއިމާމް އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ އެކަލޭގެފާނަކީ މި ފަންނުގަ މިކަހަލަ ކަންކަމުގަ ވަރަށް ފުންނާބުސް ބޭކަލެއް. ވިދާޅުވަނީ، ނަފްސު ހިސާބު ކުރުމުގަ ފަށާށޭ ފުރަތަމައިނުން ވެސް ފަރުޟު ކަންތައްތަކުން. ކިހިނެއްތޯ ތިބާގެ ފަރުޟު ކަންތައްތައް ހުރީ؟ ﷲ އަމުރު ކުރެއްވި ވާޖިބުތައް އަދާ ކުރުމުގަ ތިމަންނަގެ ޢަމަލުތައް ހުރީ ކިހިނެއްތޯ؟ އެކަމުން ފަށާށޭ. ފަރުޟު، މިސާލަކަށް ފަރުޟު ނަމާދުތައް. ނަމާދަށް ރައްކާތެރި ވެވެނީ ކިހާ ވަރަކަށްތޯ؟ ނަމާދަކަށް ސަމާލުކަން ދެވެނީ ކިހާ ވަރަކަށްތޯ؟ ނަމާދުގެ ޚުޝޫޢަތްތެރިކަން ހުންނަނީ ކިހާ ވަރަކަށްތޯ؟ ނަމާދުގެ ޖަމާޢަތަށް ޙާޟިރު ވެވެނީ ކިހާ ވަރަކަށްތޯ؟ ނަމާދުން ފަށާށޭ. ވިދާޅުވަނީ ފުރަތަމަ ފަށާށޭ ކޮންކަމަކުން؟ ފަރުޟު ކަންތައްތަކުން. އެހެންވީމަ ފަރުޟު ކަންތައްތަކުން ފަށާށޭ. ދެން ދެވަނަޔަށް ވިދާޅުވަނީ ﷲ ނަހީ ކުރައްވާފަވާ ކަންތައްތަކަށް އަރާގަނެވޭ މިންވަރު ބަލާށޭ. ނަފްސު ހިސާބު ކުރުމުގަ ﷲއަށް އުރެދުމަކަށްވާ ކަމަކަށް އަރާގަނެފަވޭތޯ ނޫންތޯ އެކަން ބަލާށޭ. އެހެންވެ އެއީ ނުރައްކާތެރި ކަމުގެ ހިސާބުތަކުން ފުރަތަމަ މި ފައްޓަން ޖެހެނީ. އެހެމަ އަމުރު ކުރެއްވި ކަންކަން، ދެން މި ބަލަން ޖެހެނީ ކޮން ކަމެއް؟ ނަހީ ކުރެއްވި ކަމަކަށް ނަމަނަމަ އަނެއްކާ އަރާގަނެވިއްޖެތޯ؟ އެކަން ވަރަށް ރަނގަޅަށް ބަލަން ވާނެ. ދެން އެއާ ވިދިގެން ވިދާޅުވަނީ، ތިމަންނާޔަށް ޣާފިލުކަން މެދުވެރިވީ ކޮން ހާލަތެއްގަ ކޮން ކަމަކުތޯ އެކަންކަން ބަލާށޭ. ޣާފިލުކަމުގެ މާނަޔަކީ ކޮބާ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އެއީ އާޚިރަތުގެ މަތިން ހަނދާން ނުވުން. އެއީ ދުނިޔެއާ ނުވަތަ އެނޫންވެސް މާއްދީ ކޮންމެސް ކަމެއްގަ ޖެހިގެން، އެމީހާގެ އަސްލު ދުނިޔޭގަ ﷲ ލެއްވި މަޤްޞަދާ، ހިސާބެއްލެވުމާ، މަރުވުމާ، އާޚިރަތާ، ކަށްވަޅާ، ޞިރާޠު މަގާ، މިކަންކަމުގެ ތަންތަނުގެ މަތިން ހަނދާން ނެތުން. އެހެމަ ޣާފިލުވެވިފަ ވޭތޯ ބަލާށޭ. ވަރަށް ގިނަ ފަހަރަށް ނުބައި ކަންކަމުގެ ތެރެއަށް ވަދެވެނީ ޣާފިލުކަމުގެ ތެރެއިން ލާފަ. ފަހު ކަމަކަށް ވިދާޅުވަނީ، ދެން ބަލާށޭ ތިމާގެ ޢަމަލުތައް ހުރީ ކިހިނެއްތޯ؟ ދުލުގެ ޢަމަލުތައް، އަތުގެ ޢަމަލުތައް، ފައިގެ ޢަމަލުތައް، އެހެނިހެން ގުނަވަންތަކުގެ ޢަމަލުތައް ކިހިނެއްތޯ؟ އެ ގުނަވަންތައް ޢަމަލު ކުރަމުން ދަނީ ﷲ ގެ ރުހިވޮޑިގަތުމުގެ ތެރޭގަތޯ ނުވަތަ އެކަލާނގެ ރުހިވޮޑިގަތުން ބޭރުގަތޯ ކިހިނެއްތޯ ބަލާށޭ. ބޭފުޅުންނޭ، މި މުހިއްމު ހަތަރު ކަންތައް އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ބަލާކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ނަފްސުތައް އިޞްލާޙު ކުރުމަށް ވަރަށް ބޮޑަށް ބާރު އެޅިގެން ދާނެ. އެހެމަ ނަފްސު ހިސާބުކޮށް ބެލެހެއްޓުމަކީ އެއީ ވަކި ބަޔަކަށް އޮތް ކަމެއް ނޫން. އެއީ ހުރިހާ އެންމެންނަށް އޮތް ކަމެއް. އެއީ ތަޤްވާވެރިން ވެސް ކުރަން ޖެހޭ ކަމެއް. އެންމެ އާދައިގެ މީހާ ވެސް ކުރަން ޖެހޭ ކަމެއް. އެއީ ވެރިން ވެސް ކުރަން ޖެހޭ ކަމެއް، އާއްމު ރައްޔިތު މީހާ ވެސް ކުރަން ޖެހޭ ކަމެއް. އެއީ އަންހެނުން ވެސް ކުރަން ޖެހޭ ކަމެއް، ފިރިހެނުން ވެސް ކުރަން ޖެހޭ ކަމެއް. ނަފްސު ހިސާބު ކުރުމަކީ ހުރިހާ ފަންތިއެއްގެ ހުރިހާ އެންމެން ވެސް ކުރަން ޖެހޭ ކަމެއް. އެހެމަ ނަފްސު ހިސާބު ކޮށްގެން ނޫނިއްޔާ، އެމީހާގެ ނަފްސު ހުރީ ރަނގަޅު މަގުގާކަން ކަށަވަރެއް ނުކުރެވޭނެ. އެހެމަ ނަފްސު ހިސާބު ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ބައެއް ސަލަފުއް ޞާލިޙުންގެ ތެރޭ ބައެއް ހެޔޮލަފާ ރަނގަޅު ބޭބޭފުޅުން އަމިއްލަ ނަފްސާ އެބަ ވާހަކަ ދައްކާ. އޭ މިޔަނި މީހާއޭ، އަމިއްލަ ނަފްސާ މުޚާޠަބުވޭ އެބަ. އޭ މިޔަނި މީހާއޭ، ތިބާ މަރުވީމާ، ތިބާގެ ފަރާތުން ނަމާދު ކުރާނީ ކާކުހޭ؟ ތިބާ މަރުވީމާ، ތިބާގެ ބަދަލުގަ ރޯދަ ހިފާނީ ކާކުހޭ؟ ތިބާ މަރުވީމާ، ތިބާގެ ބަދަލުގަ ޞަދަޤާތް ދޭނީ ކާކުހޭ؟ އަމިއްލަ ނަފްސަށް ހަނދާންކޮށްދެނީ ވަގުތު ފާއިތުވުމުގެ ކުރިން ހެޔޮކަންތައްތަކަށް އަވަސްވެގަންނާށޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ ކަނޑައަޅުއްވާފަވާ އަޖަލު ހަމަވީމަ ދެން ހެދޭނެ ގޮތެއް ނޯންނާނެ، ދެން ކުރެވޭނެ ކަމެއް ނޯންނާނެ. އެހެންވީމަ އޭގެ ކުރިން ކުރެވުނު ހެޔޮކަމެއް ކުރާށޭ، އަމިއްލަ ނަފްސާ ބައެއް ބޭކަލުން މުޚާޠަބުވެ ހަނދާންކޮށްދޭ. ތިބާގެ ޢަމަލުތައް ވަގުތު ފާއިތުވުމުގެ ކުރިން ރަނގަޅުކުރާށޭ. ބޭފުޅުންނޭ، ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފަވާ އެންމެހާ ހިއްސުތަކަކީ ވަރަށް ބޮޑު އަމާނާތެއް. އަޑުއެހުމާ، ބީހި އުޅުމާ، ފެނުމާ، އަދި ހިތަށް އިޙްސާސް ކުރެވޭ އިޙްސާސްތަކާ މި އެންމެހާ ކަންކަމަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ ސުވާލު ކުރައްވާ ކަންކަން. إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا. އެކަލާނގެ ވަޙީ ކުރައްވާފަ ވަނީ ހަމަކަށަވަރުން އަޑު އިވުމާ، ފެނުމާ، އަދި ހިތަށް ގެނެސްގަންނަ ކަންތައްތައް އެ ހުރިހާ ކަމަކާ ބެހޭ ގޮތުން ސުވާލު ވެވޭނެޔޭ. އެމަ އަމިއްލަ ނަފްސުއާ ޤިޔާމަތް ދުވަހުން ސުވާލު ވެވުމުގެ ކުރިން މިއަދު އަޅުގަނޑުމެން އަމިއްލަ ނަފްސާ ސުވާލު ކުރަންވީ. އަމިއްލަ ނަން ކިޔާފަ އޭ މިޔަނި މީހާއޭ، ތިބާ ކުރަނީ މިހާރު ކޮން ކަމެއްހޭ؟ ތިބާގެ ޢަމަލުތައް ހުރީ ރަނގަޅަށްހޭ ނުވަތަ ނޫންހޭ؟ ބޭފުޅުން ވިދާޅުވެފަވޭ، ފަތިސް ނަމާދު ކޮށްލާގެން ކުޑަ އިރުކޮޅެއް ހޭދަކޮށްލަ ބަލާށޭ ތިމާގެ ޢަމަލުތައް ހުރި ގޮތާ މެދުގަ ވިސްނާލަން. ބައެއް ބޭފުޅުން ވިދާޅުވޭ، ނިދަން އޮށޯވެ އޮވެ، ނިދުމުގެ ކުރިން އެ ދުވަހުގެ ކަންތައްތައް ހިނގާދިޔަ ގޮތާ މެދުގަ ކުޑަކުޑަކޮށް ވިސްނާލަ ބަލާށޭ. ﷲ ގެ ވާޖިބުތަކަށް ކިހާ ވަރަކަށްތޯ ރައްކާތެރި ވެވުނީ؟ ޙަރާމް ކުރެއްވި އެއްވެސް ކަމަކަށް އަރާގަނެވުނުތޯ؟ ތިމަންނާޔަށް ﷲ ދެއްވި ދުލުގެ ނިޢުމަތް ބޭނުން ކުރީ ކިހިނެއްތޯ؟ ތިމަންނާ އަދާ ކުރަން ޖެހިފައިވާ، ތިމަންނާގެ ބޮލުގަ އެޅިފައިވާ ޒިންމާތަކާ މަސްއޫލިއްޔަތަށް އަދާ ކުރުމުގަ ތިމަންނާގެ ޢަމަލުތައް ހުރީ ކިހިނެއްތޯ؟ އެހެން މީހުންނާ މުޢާމަލާތްތައް ކުރުމުގަ ތިމަންނާގެ ކަންކަން ހުރީ ކިހިނެއްތޯ؟ މީ ވިސްނާލަން ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ، ހެނދުނުގެ ވަގުތަކީ ވެސް އަދި ނިދުމުގެ ކުރީގެ ވަގުތަކީ ވެސް ހަމަ މިކަމަށް ވަރަށް މުނާސިބު މުހިއްމު ދެ ވަގުތު. ކީއްވެގެން؟ ހެނދުނުގެ ވަގުތަކީ ވޭތުވެދިޔަ ދުވަހުގެ ކަންކަން މުރާޖާ ކޮށްލެވިއްޖެއްޔާ، އެއީ އެ ފެށުނު ދުވަހުގެ ކަންކަން ރަނގަޅު ކުރުމަށް ލިބޭ ހިތްވަރަކަށް ވެގެންދާނެތީ. ނިދުމުގެ ކުރިން އަމިއްލަ ނަފްސު ހިސާބު ކުރުމަކީ، އެއީ މުޅި ދުވަހުގެ ކަންކަން ހަނދާނަށް ގެނެސް، އާ އަޒުމަކާ، އާ ހިތްވަރަކާ އެކުގަ މާދަމާ ކަންކަން ރަނގަޅު ކުރުމުގެ ނިޔަތް ބާއްވައިގެން، ﷲ ތަބާރަކަ ވަތަޢާލާ ނިންމަވާ ނިންމެވުމަކަށް ރުހިގެން ދެލޯ މަރާލުން އެއީ. އަލުން ބަލުން ލޯ ހުޅުވާލައިގެން ދުނިޔެ އާދެވޭނެ ކަމެއް ނުވަތަ ނާދެވޭނެ ކަމެއް ނޭނގޭ ހާލަތު އެ ހާލަތަކީ. އެމަ ނަފްސު ރަނގަޅުކޮށްލާ، ހެޔޮ ވިސްނުމަކަށް ބަދަލުވެ، ކުރެވުނު ކަންތައްތަކާ ދޭތެރޭގަ ދެރަވެ ހިތާމަކޮށް ﷲ ޙަޟްރަތުން މާފަށް އެދި، އާ އަޒުމަކާ އެއްކޮށް ނިދާލެވިއްޖެއްޔާ، އެއީ ނަފްސު ހިސާބު ކުރުމުގެ ތެރޭގަ ކުރެވޭ ވަރަށް ރަނގަޅު ކަމަކަށް ވާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ނަފްސު ހިސާބުކޮށް ބެލެހެއްޓުމަކީ ދެދުނިޔޭގެ ބާއްޖަވެރިކަމަށް މަގުފަހިވާ ކަމެއް. އެއީ ހެޔޮ ރަނގަޅު ތަޤްވާވެރިންގެ ސިފައެއް. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ރެޔާ ދުވާލުގަ ކުރެވޭ އެންމެހާ ކަންތައްތަކާ މެދުގަ ނަފްސު ހިސާބުކޮށް، މާދަމާއަށްޓަކާ ރައްކާތެރިވާ ބައެއް ކަމުގަ ލައްވާށި. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންގެ ހެޔޮ ޢަމަލުތައް ޤަބޫލު ކުރައްވާ، ރަނގަޅު މަގުގަ އަޅުގަނޑުމެންނަށް ސާބިތުކަން ދެއްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام.